이만큼 먹는다. 우와. 잘 먹는다. 에? 우와. 아? 으이. 아? 엄청 잘 먹죠? 이유식 킬러예요. 아? 대부분 그 후기 진밥으로 넘어가면서 좀 이유식 정책이 온다 그러던데 조금 걱정이긴 해요. 근데 지금은 너무 잘 먹어주고 있어서 기쁜 마음으로 이유식을 시키고 있습니다. 아. 너무 맛있어? 입맛도 다시고. 우리 이거 다 먹고 양치하자, 태거야. 이거 지금 후기 베베 후기 180인데 제가 한우 페이스트를 한 20 정도 샀거든요. 200인데 200 한 5분 안에 먹는 것 같아요. 5분 아닌가? 200 한 5분에서 6분? 그 정도 사이에 다 먹는 것 같아요. 지금 2분 좀 넘었거든요. 이만큼 먹었어요. 너무 맛있지? 다시 빨리 줘. 응. 큰일 났다. 너무 맛있어. 너무 맛있어, 너무 맛있어. 기분 너무 좋아 지금. 네네. 너무 맛있어? 우와, 들어간다. 아. 아. 입에 있는데 아직? 삼켰어요. 너무 맛있지? 한우 페이스트를 넣어서 그런지 좀 불고기 냄새가 나요. 이거 뭐 나중에 주먹밥 같은 거 만들 때도 뭔가 그 한우 페이스트 섞어서 만들면 맛있을 것 같은 그런
같은 거 나중에 유아식 들어가면 이유식 끝나고 유아식 들어가면 기회 되면 한번 도전을 해보겠습니다. 맛있다. 이거 어? 뭐야, 컹 뭐야 방금? 응? 아빠가 잘생기기를 듣고 있어. 우와, 티거. 우와, 말씀드리는 순간 우리 티거 다 먹었습니다. 끝. 다 먹었어요, 티거. 우와, 너무 장해요. 물 먹고 지금 딱 6시 30초. 지금 딱 6분 30초. 물을 먹을 건데 입을 좀 닦고 먹자. 입을 하나. 봐봐. 잡고 먹어, 티거가. 티거 잡고 먹을 수 있잖아. 이모 삼촌한테 보여드리자. 떨어졌어. 괜찮아, 엄마가 도와줄게. 잘 먹었습니다.